నమస్తే ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఎక్స్ప్లోర్ ఇండియా విత్ హరీష్. ఈరోజు నేను మా ఫ్రెండ్ జహీరాబాద్లో ఉన్న ఎత్తిపోతల వాటర్ ఫాల్స్కి వెళ్తున్నాం. దాని తర్వాత చంద్రంపల్లి డ్యామ్ బ్యాక్ వాటర్స్కి వెళ్తున్నాం. ఇప్పుడు మేము ప్రస్తుతం బయలుదేరినాం. సంగారెడ్డి క్రాస్ చేసినాము. ఇప్పుడే టీ తాగనికి ఆగినాం. ఫేమస్ టీ పాయింట్ ఇది, నిజంగానే ఫేమస్ టీ పాయింట్ అనమాట. సదాశివపేట దగ్గర ఉంటుంది. టీ టేస్ట్ మాత్రం సూపర్గా ఉంటుంది. ఇటువైపు వచ్చినప్పుడు ఎప్పుడైనా ట్రై చేయండి. ఇక్కడ నుంచి ఇంకో 1 అవర్ చూపిస్తుంది గూగుల్ మ్యాప్స్లో. మనం చూస్తున్నాం ఎత్తిపోతల వాటర్ ఫాల్స్. ఇది జహీరాబాద్ నుంచి 30 కిలోమీటర్స్ డిస్టెన్స్లో ఉంది. హైదరాబాద్ నుంచి వచ్చేసి 140 కిలోమీటర్స్ వస్తుంది. ఈ వాటర్ వచ్చేసి కోయిర్లో స్టార్ట్ అవుతుంది, చిన్న స్ట్రీమ్ లాగా స్టార్ట్ అయ్యి ఇక్కడ నుంచి వెళ్ళి చంద్రంపల్లి డ్యామ్లో కలుస్తుంది. నెక్స్ట్ మనం అక్కడికి వెళ్తున్నాం. ఒక్క రోజులో హైదరాబాద్ దగ్గర బాగా ఎంజాయ్ చేయడానికి ఇది ది బెస్ట్ ప్లేస్ అని చెప్పొచ్చు. హైదరాబాద్కి దగ్గరలో ఉంది. ఇప్పుడు మేము చంద్రంపల్లి డ్యామ్ దగ్గరికి వెళ్తున్నాం. ఈ చంద్రంపల్లి డ్యామ్ వచ్చేసి చించోలి వైల్డ్ లైఫ్ శాంక్చురీలో ఉంటుంది. ఆల్రెడీ లేట్ అయిపోయింది, అక్కడ వీడియోస్ తీస్తూ లేట్ అయిపోయింది. ఇంకా ఇప్పుడు టైం వచ్చేసి 5 అవుతుంది. మేము అక్కడికి వెళ్ళేసరికి ఇంకొక ½ అన్ అవర్ టైం పడుతుంది. వెల్కమ్ టు చించోలి వైల్డ్ లైఫ్ శాంక్చురీ. ఇప్పుడు మనం తెలంగాణ కర్ణాటక బార్డర్లో ఉన్నాం. ఈ ప్లేస్ని యాక్చువల్గా గుట్టం గుట్ట అని అంటారు. ఇక్కడ ఒక దేవుడి గుడి కూడా ఉంది. ఈ గుడి వచ్చేసి శివుడి గుడి అనమాట. బక్కా ప్రభు శివ టెంపుల్ అంటారు. ఇక్కడ నుంచి కిందికి నడుచుకుంటూ వెళ్తే మనకు వ్యూ పాయింట్ వస్తుంది. ఇక్కడ నుంచి చంద్రంపల్లి డ్యామ్ బ్యాక్ వాటర్స్ పర్ఫెక్ట్ వ్యూ కనబడుతుంది. సన్సెట్ అవుతుంది. ప్లేస్ చాలా బాగా అంటే చాలా బాగుంది. ఇక్కడ నుంచి కిందికి నడుచుకుంటూ వెళ్తే నీళ్ళ దగ్గరికి వెళ్ళొచ్చు, కానీ మాకు లేట్ అయిపోయింది.